อุ่นหนาฝาคั่งพี่น้อง มาเอาบุญ โอ้ พี่น้อง อบอุ่นใจนะครับ มาเอาบุญบวช พี่น้องตั้งใจมาซอยบุญซอยทานดีครับอีหลี ถึงสิหลายปานใดนะครับ ทางบ้านเจ้าภาพยินดีต้อนรับพี่น้อง ต้อนรับทุกท่านนะครับ ด้วยความเมตตา มีจิตสงสารลูกหลานผู้เป็นเจ้าภาพกองบุญกองบวชมื้อนี้ พี่น้องที่รับประทานอาหารเสร็จแล้ว ลาบงัว พี่น้อง ก็บ่มีเวลาไปไส ก็ขอกราบเรียนเชิญนะครับ อยู่เป็นหมู่ลูกหมู่หลาน อยู่เป็นหมู่บ้านเจ้าภาพ จักหน่อยก็สิมีการขีผมนาคนะครับ ปลงผมนาคเสร็จแล้วก็สิมีการบายศรีสู่ขวัญนะครับ ทีมงาน หลังจากนั้นเขาก็สิร่วมกันถวายภัตตาหารเพลแด่พระคุณเจ้าประมาณ 11 นาฬิกานะครับ เสร็จแล้วก็ขอเชิญร่วมกันฟังการเจริญพระพุทธมนต์นะครับ ดีอกดีใจอบอุ่นใจแทนเจ้าภาพลูกหลานนะครับ พ่อแม่พี่น้องให้ความฮักความเมตตาเอื้อเฟื้อเผื่อแผ่เกื้อจุนกองบุญกองกุศลเป็นอย่างดีครับผม นี่ทีมงานของเฮา สารวัตรกินดิบหรือกินสุก กินสุก อ้วนกินสุกพี่น้อง สุกอร่อย เป็นใดไคบ่ ไคครับ อันนี้กะอันบ่าวเสิร์ฟ บ่าวเสิร์ฟเนาะ โอ้ย จะเป็นดีคักพี่น้อง เป็นเด็กเสิร์ฟ น้ำเลยบ่ เอามากิน น้ำเปล่าๆ นี่บ่ เดี๋ยว น้ำเขียว ไม่ต้องแอลกอฮอล์ เอาน้ำแดง เป็นน้ำดื่ม เอาน้ำแดง น้ำแดง อันนี้หมอนมาเพาะ หมอนมาเพาะบุญพี่น้อง หมอนมาเพาะบุญ มาฮอดเฮาก็มากินซะก่อน กินให้อิ่มหนำสำราญซะก่อน จั่งสิไปเพาะพี่น้อง คันเพาะนี่ก็ได้อีกเด้บัดนี้ ไสล่ะ ผู้เพาะมาแล้วได้แนวใด ได้ห่อพร้อมเด้พี่น้อง ในเบิ่งแม่ได้บักหลายหนึ่ง นั่นล่ะพี่น้อง คันเพาะ เฮาเอาเงินไปเพาะ ไปโมทนาสาธุบุญนำได้ บ่ได้ไปห่อเอาดอก ก็สิห่อ ได้บุญ เออ เจ้าภาพเพิ่นห่อให้พี่น้อง เอาให้เบิดทุกคน เฮากินแล้ว เฮาไปโมทนาบุญนำเพิ่น ไปซอยงานเพิ่นนี่ เพิ่นก็สิห่อให้พี่น้อง เฮาก็สิมีหมอน มีปัจจัย มีซองมาซอยเพิ่น อันนี้บรรยากาศพี่น้อง คนหลาย คนเยอะ คนเยอะ เดี๋ยวข้าวปุ้นก็น่ะ ข้าวปุ้นบ่มีตัวนี้ แต่ว่าบ่เอาอยู่บ่ เอาบ่จัก เอาบ่ บ่ฮู้จักหยัง เอามาให้กิน กินอย่างเดียว เอาอยู่จ้า ข้าวปุ้น แม่ไหม แม่นิด จ้า เยี่ยจ้า อันนี้เป็นบรรยากาศพี่น้องเนาะ อันนี้ก็ผู้ใหญ่เด้ ซอยงานคนหลายอยู่เด้พี่น้องมื้อนี้ เป็นงานบวช งานบวชกองหนึ่ง จะได้สิกินได้ ใหญ่ๆ กินบ่ได้ดอก อีหยังตอนหยังนี่ ปอด ปอด โอ้ย สบาย สิได้ดี แบบนิ่มๆ เด้นี่ เอาคำเดียวเลย เอาลองเบิ่งกันน่ะ เอาคำเดียวลองเบิ่งกันน่ะ เที่ยวบ่ดี เที่ยว นี่ได้อยู่นี่ อันใดนุ่ม แซ่บ กรุบกรุบแบบเปื่อยๆ ลาบดิบแซ่บเด้พี่น้อง กันนะ เอาจักคำกันนะ ลาบดิบ ลาบกันนะพี่น้อง เป็นคนอีสานก็กินลาบดิบ แต่ว่าบางคนเขาเจ้าก็บ่กินดอกว่าพี่น้อง ก็แล้วแต่ แล้วแต่ แต่ว่าส่วนมากเนาะ ก็ต้องกินพี่น้อง กินมาแต่น้อยๆ นี่ แซ่บพี่น้อง เกลือ มาพี่น้องแซ่บ มีซอยจุ น้ำแก้ว ซอยจุพี่น้อง จุแก้ว ได้หน้าแม่กินตาเขาอยากได้อยู่นะ ต้มบอกนี่ บอกนี่ มีสาวเสิร์ฟ สาวเสิร์ฟกับไทยกันเองดอก มาบริการดีดี ส่งไปน้ำแข็ง มันก็ต้องมาได้แม่ล่ะ ทีหลังหาตัวน้ำแข็งมาเนี่ย โอ้ย จะเป็นไข้เนาะ ผู้ซอยหมู่นี่ ผู้ไข้ไข้ มาบริการดีคัก ทางเพิ่นเป็นเจ้าภาพเพิ่นเด้อพี่น้อง เพิ่นก็บริการ โอ้ย ปี้บ่ ให้ปี้หลายจังใดก็มา เอิ้นมากันน่ะ เอิ้นมากันนวล ไอ้ปี้ บ่รับเสียงแล้ว รับหายแล้ว เอาไปเอิ้นเอาเขาว่าบอลเนี่ย มันยังยืนอยู่ให้บอลบอล เอิ้นเจ้า เนี่ยไม่ได้หนีจ้า ก็ได้เจ้าภาพ จ้า เมือแล้วบ่ เมือแล้วเด้ เมือแล้วพี่น้อง แล้วแล้ว จ้า เป็นจังใด เป็นจังใด อยู่ดีสำบายบ่ อันนี้ก็เจ้าภาพคือกันพี่น้อง แต่บ่มีแข้วอะ มีแต่แข้วออกเบิดแล้วบ่ ยังเรียนเลย จ้า แข้วออกเบิดแล้ว ว้าย คือเป็นจังซั่นล่ะฮะนี่บัด คือเป็นทรงนั้น เบิดแล้วบ่แข้ว แข้วออกเบิดแล้วพี่น้อง ไปก็ใกล้เจ้าเจ้าแล้ว นะ เขาตีก็บ่ย้านได้ บ่มีแข้วนะ บ่ย้านแข้วร้อน เขาตีก็บ่ย้านแข้วร้อนพะนะ เพราะว่าบ่มีแข้ว เป็นได โอ้ย โอดว่า ปล่อยได้หรอวะ ซุ่มน้องซุ่มนงยังอยู่แม่นบ่ อ๋อ รุ่นเดียวกันก็ยังบ่ล่ะ โอ้ ซุ่มเพื่อนๆ เป็นไดไม่ตี ติดต่อกันอยู่บ่ บ่ไปหาอยู่บ้านบ่รับบ่ บ่ บ่ไปถามเที่ยบ่รับ เป็นจังซั่น เอามาแค่ลงหันก็ได้เท่า บ่ไปหาเที่ยสองเที่ยสามเที่ย อันนี้เป็นเพื่อนของน้องพี่น้อง น้องชายเป็นหมู่กันเรียนนำกันตั้งแต่ ป.4 สมัยดงคูพุ้นเนาะ โบราณโบราณหน้าใกล้ๆกันพี่น้อง เป็นรุ่นน้อง ไปรับแขกเด้อ ตามสบาย จ้า เป็นไปรับแขก เฮาเทร่วมกันก็ต้อง นั่นแล้วมัน เขามาขนาดเท่า มีอันอ่อนมาเขาวันนี้ยังได้ เออ นี่ใหม่ๆนี่ เออ ใหม่ เขาก็เอามา ข้าวเหนียวพี่น้อง ข้าวเหนียวก็เอามาแบบ สาวเสิร์ฟหลายๆ ขอมา ตับบ่ ทุกแนวขอให้มี เอาบ่มีบ่นี่ มี นั่น มีแต่เอ็นนั่น เห็นบ่ เห็นหยัง ได้ เดี๋ยว สาวเสิร์ฟแสนสวยของเฮา สาวเสิร์ฟแสนสวย บ่เอาได้อัน เอาอัน ยางงาม ได้จุ โอ้ อย่าไปเอาเกี่ยวกันกับยา เอาแต่ปูนน่ะก็ได้ดอก อย่าไปเอาแต่ยา มากินข้าวนำกันพี่น้อง กินข้าวแล้วก็สิไปโมทนาบุญ เอาซองปัจจัย อันนี้ซองพี่น้อง เดี๋ยวจังสิเอาซองไปโมทนาเพิ่น มากินข้าวกันพี่น้อง มากินข้าว มาเอาบุญนำกัน มา มา